이번에는 말레이시아 닭인 세레마가 한 마리가 글쎄 태어났어요. 지금 제가 여기 금개나 은개나 지금 세레마 사장님 보내준 신알을 또 넣어놨어요. 그러니까 제가 다 못 키우면 이제 세레마 사장님께 갖다 드릴 예정인데, 아무튼 이번에 세레마가 한 마리가 태어났네요. 그리고 지금 세레마는 말레이시아 닭인데, 세레마의 창시자인 위엔얀이라는 사람이 있는데, 자신의 부동산과 주식을 모두 팔아서 세레마가 말레이시아인이 가장 좋아하는 펫으로 발전시키기 위해 적극적인 홍보 활동을 해서 오늘날 말레이시아에는 개와 고양이를 제치고 세레마가 가장 인기 있는 말레이시아 애완동물이 되었다고 하네요. 세레마 홍보 방법의 일환으로 유명한 TV 동물쇼에 수차례 출연하였으며 그 후 많은 인기를 얻었고, 그가 말레이시아 최초의 세레마 품평의 심사위원이 되었다고 합니다. 그 후 말레이시아에서는 개나 고양이보다 세레마를 더 많이 애완동물로 키우게 되었으며, 말레이시아에서는 지금까지 이런 일이 없었다고 합니다. 그 이유는 세레마 사이즈가 아주 작아서 집안에서 애완용으로 키우기 부담이 없는 좋은 장점이 있기 때문이고요. 그 다음에 상권을 잡고 있는 부유층 인구의 대부분이 중국계였으며, 중국인들이 특히 새를 좋아하는 국민성이 있었기 때문이라고 하네요. 현재도 계속 발전시키고 있어서 세레마 작은 녀석은 수컷이 185g, 암컷이 150g 밖에 안 나가는 초소형 사이즈도 출현하게 되었다고 합니다. 그러니까 세레마는 약간 브리딩된 교배종입니다. 그래서 일본 닭과 그 다음에 예를 들어서 반탐, 그러니까 실키 반탐, 재패니즈 반탐을 가져다가 이제 교배를 해서 이제 태어난 녀석들이거든요. 그러니까 처음에 태어났을 때는 500g 정도 됐었대요. 근데 이제 점점 작게 연구를 하고 있는 중이죠. 실키 반탐하고 자보를 교배시켜서 여기에다 이제 추가로 이제 다른 아주 작은 닭, 아얌 카판이라는 닭도 이제 교배를 한 거였죠. 그래서 이제 브리딩된 닭이 세레마입니다. 지금도 계속 작은 닭들을 교배시키고 있기 때문에 다른 닭들의 혈이 들어갔을 수도 있겠죠. 아주 귀엽답니다. 보시면, 아고 귀여라. 얼마나 작은가요? 이렇게 작아. 엄청 작죠? 아고 귀여라. 한 마리만 키우셔도 엄청 귀엽답니다. 그러니까 집에서 3장에 키우시면 돼요. 여러분들 앵무새만 귀엽다 생각하시는데요, 앵무새보다 더 귀여운 게 세레마가 아닌가 싶어요. 왜냐하면 알을 1년에 한 100개 정도 나요. 앵무새 알도 맛있지만 세레마 알이 훨씬 맛있습니다. 네, 감사합니다. 또 찍어서 보여드리겠습니다. 아이고 세레마, 여기 보세요. 안녕하세요. 엄청 작죠? 보세요. 맨 처음에 500원짜리 동전만 하다가 지금 그래도 조금 큰 거예요. 그러니까 건드리기가 아까울 정도로 엄청 작았죠. 네, 다 커도 손바닥 위에 올라오기 때문에 엄청 귀엽답니다. 세레마 분양을 원하시는 분은 저한테 연락을 주시기 바랍니다. 네, 감사합니다.